హలో గాయస్, ఎలా ఉన్నారు? ఈరోజు వీడియో ఏంటంటే గ్యాస్ స్టవ్ను సిమ్లో పెట్టినప్పుడు ఆఫ్ అయిపోతుంటుంది. చూడండి, సిమ్లో పెడతాను ఆఫ్ అయిపోతుంది. ఓకే, ఇలా ఇలా ఆఫ్ అయిపోతుంటుంది. ఈ ప్రాబ్లమ్ని ఎలా క్లియర్ చేయాలో ఇప్పుడు క్లియర్గా మీకు చెప్తాను. చూడండి. ఓకే, ఇప్పుడు సిమ్లో పెడితే ఆఫ్ అయిపోతుంది. చూడండి. ఓకే, ఆఫ్ అయిపోయింది కదా. ఈ ప్రాబ్లమ్ని ఎలా క్లియర్ చేయాలో ఇప్పుడు మీకు క్లియర్గా చూపిస్తాను. ఫస్ట్ ఏం చేయాలంటే రెగ్యులేటర్ని ఆఫ్ చేసుకోవాలి. ఓకే, ఆ తర్వాత ఇవన్నీ తీసి పెట్టుకోవాలి. ఓకే, తర్వాత ఇలా పైకి ఎత్తి ఫస్ట్ ఇప్పుడు మనం తిప్పాక ఇక్కడ ఒక నట్టు కనిపిస్తుంది చూడండి ఇక్కడ. ఓకే, ఈ నట్టుని మనం తీయాలన్నమాట. చూపిస్తాను చూడండి మీకు తీసి. ఓకే, ఈ నట్ తీసేసా కదా. ఈ నట్ తీసినప్పుడు ఏమవుతుందంటే మనకి ఇది తీసుకోవాలి. ఓకే, దీంట్లో స్ప్రింగ్ ఉంటుంది ఒకటి. ఈ స్ప్రింగ్ కూడా తీసి జాగ్రత్తగా పెట్టుకోవాలి. తర్వాత ఇది ఓకే, ఈ నట్టు తీసాం కదా. ఈ దీనికి లోపలంతా గలీజ్గా ఉంటుంది అనమాట. అంతా లోపలంతా గలీజ్ ఉంటుంది, క్లీన్ చేసుకోవాలి. చూడు ఎంత డస్ట్ ఉందో. మంచి యూజ్ఫుల్ వీడియో ఇది. ఖచ్చితంగా యూజ్ అవుతుంది మీకు. 100% చెప్తున్నాను, ఖచ్చితంగా యూజ్ అవుతుంది. ఇట్లా క్లాత్ పెట్టి క్లీన్ చేసుకున్నాను లోపల. ఎంత డస్ట్ అని చూడు లోపల. మా స్టవ్ రెండు సిమ్లో పెడితే రెండు ఆఫ్ అయిపోతుంది. నేను రెండు చేశాను, మీకు ఒకటే చూపిస్తాను. ఓకే, ఇక్కడ హోల్ ఉంది కదా, దీన్ని క్లీన్ చేసుకోవాలి. దీంట్లో ఇట్లా క్లీన్ చేసుకొని బాగా గమనించండి. ఈ హోల్ అనేది బ్లాక్ అయిపోయింది, అందుకే మనకి సిమ్లో పెడితే ఆఫ్ అయిపోతుంది అనమాట. ఈ పిన్నిస్ కూడా పట్టట్లేదు కాబట్టి వైర్లో ఒక చిన్న తీగ తీసుకొని దాన్ని యూజ్ చేసి దీన్ని క్లీన్ చేస్తాను. ఈ చిన్న దాంట్లో పిన్నిస్ పట్టట్లేదు కాబట్టి నేను దీన్ని చిన్న వైర్ని యూజ్ చేసి దీంట్లో ఉన్నదాన్ని క్లీన్ చేస్తున్నాను. ఓకే, క్లీన్ అయిపోయింది. అంతే అది హోల్ బ్లాక్ అయినందుకే మనకి సిమ్లో పెడితే ఆఫ్ అయిపోతుంటుంది అంతే. దాన్ని క్లీన్ చేసి ఫిట్ చేస్తే అయిపోయాయి, మనకి చాలా డబ్బులు సేవ్ అవుతాయి. ఇంత దానికి వందలు అడుగుతుంటారు రిపేర్ చేసేవాళ్ళు. ఓకే, పూర్తిగా క్లీన్ అయిపోయింది కదా. క్లీన్ అయిపోయింది. ఇప్పుడు దీన్ని ఫిట్ చేద్దాం. ఎలా ఫిట్ చేయాలంటే ఇది చాలా సింపుల్. ఇప్పుడు ఇది ఉంది కదా, దీన్ని ఇలా ఈ గాడిన అనేది కిందికి పెట్టాలన్నమాట. కిందికే ఉండాలి అది.
కిందికి పెట్టాక దీంట్లో స్ప్రింగ్ వేసేసి దీనికి ఈ హోల్ ఉంది కదా, అవతల ఇవతల ఉంటుంది మనకి నట్ పట్టేది ఇది. ఈ హోల్ని కిందికి పెట్టాలి, దీన్ని కూడా కిందికి పెట్టేసి అదేం పట్టుకుంటే ఇవతల సైడ్ నట్ బిగియాలి. ఈ నట్టు కూడా గట్టిగా టైట్ చేయకూడదు, కొద్దిగా తిప్పేసి వదిలేయండి అంతే. గట్టిగా టైట్ చేస్తే కూడా అది టైట్గా ఉంటుంది. అంతే, ఆ నట్టు కూడా బిగించేసాము. ఓకే, ఇప్పుడు మనం టెస్ట్ చేద్దాం. ఓకే, ఆ సిమ్లో పెడితే ఆఫ్ అవుతుందా లేదనే చూద్దాం. నిజానికి మావి 2 స్టవ్లు సిమ్లో పెడితే ఆఫ్ అయిపోతుంది. నేను 2 చేశాను, ఇప్పుడు చూపిస్తాను. ఓకే, గ్యాస్ ఆన్ చేస్తున్నాను. ఫస్ట్ ఇది చూద్దాం. ఓకే, అంటించాను కదా, సిమ్లో పెడతాను చూడండి, ఆఫ్ కాలేదు. ఓకే, ఇప్పుడు ఇది చూసారు కదా ఫ్రెండ్స్, ఇది మీకు ఖచ్చితంగా యూజ్ అవుతుంది. ఈ వీడియోను ఖచ్చితంగా చూసి లైక్ చేయండి.